지랄맞게 미쳐버린 세상에서 고기 집주워 에이 씨발 진짜로 다 못 먹었어 개새끼 저거 아니 그게 아니라 진짜 존나 먹는구나 여기 아 너무 못해서 이거 난 다 가짜인 줄 알았어 슬망으로 뭐 했는데 씨발이야 씨발이 하는 줄 알았어 우리 다 취해가고 있고 야 맥춘에 와 씨발 맥춘에 와 우리 또 시청자분들이 또 이 편은 또 집중해서 보고 있을 거니까 형 저크라고 해주세요 저크라고 해주세요 나 좀 취한 거 같아 형 저기 죄송한데 여성스럽게 말하지 마세요 아 나 좀 취한 거야 창모 그 새끼 존나 술 거래더라고요 이거 한 3배 처먹었자 다음날 웃어 그게 20대인가 봐 다음날 웃어 창모 너 촌놈이라 좋아 개촌놈새끼 I got love for y'all I got love for y'all 웃긴 것도 없다 그렇게 될 일 없는데 담아 Irma 음 음 음 음 음 음 음 음 음 다음 영상에서 만나요.